ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ދުނިޔެއަށް އުފައްދަވާ، އަޅުގަނޑުމެންނަށް ގުނާ އަދަދު ނުކުރެވޭ އެތައް އެތައް ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވަވާ، އަޅުގަނޑުމެން ދިރުއްވަވާ، އަޅުގަނޑުމެން މަރުއްވަވާ، މި އެންމެހާ ކަމެއް އެއިލާހު މިންވަރު ކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ހެޔޮ ރަނގަޅު ޢަމަލުތައް ކުރަނީ ކޮން ބައެއްތޯ ބެއްލެވުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންގަނެ، އެއިލާހު އަމުރު ކުރައްވާފަވާ ކަންތައްތައްކޮށް، އެއިލާހު ނަހީ ކުރައްވާފަވާ ކަންތައްތަކުން ދުރުހެލިވެ އެއްކިބާވަނީ ކޮން ބައެއްތޯ އިމްތިޙާނު ކުރެވުމަށްޓަކާ. އެއިލާހު ވަޙީ ކުރައްވާފަވޭ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެއީ އެއީ މަރުވުމާ ދިރުއްވުން އުފެއްދެވި އިލާހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަރުވުމާ ދިރުއްވުން އެއިލާހު ޚަލްޤު ކުރައްވާފައިވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން، ތިބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ އިމްތިޙާނު ކުރެވުމަށްޓަކައި، އެކަން ބެއްލެވުމަށްޓަކައި. އެހެންކަމުން އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުމުގަ، އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ހެޔޮ ޢަމަލުތަކުން ދުރުކޮށް، އެއްކިބާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމާ، އެއިލާހަށް ފާފަ ކުރުމަށް އަޅުގަނޑުމެންނަށް ބާރު އަޅާ ފަރާތްތަކެއް އެބަވޭ. އެފަދަ ފަރާތްތަކުގެ މަކަރާ ހީލަތުން އަޅުގަނޑުމެން ސަލާމަތްވެ ރައްކާތެރިވުމަކީ އެއީ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންތައްތައް ކުރުމުގަ ދާއިމަށް އަޅުގަނޑުމެންނަށް ތިބެވި، އެގޮތުގަ އަޅުގަނޑުމެންނަށް ސާބިތުވެވޭނެ ކަމެއް. އެހެންނަމަވެސް، އެފަރާތްތަކާމެދު އަޅުގަނޑުމެން އިހުމާލުވެ، އެފަރާތްތަކުގެ މަކަރުވެރިކަމުގަ އަޅުގަނޑުމެން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން މީހާ ގެއްލި ހަލާކުވެ ހިނގާދާނެ. އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ އެނގިފާވާ، މިގޮތުން އަޅުގަނޑުމެންނަށް އެނގޭ އެންމެ މުހިއްމު ފަރާތަކީ، އަދި އަޅުގަނޑުމެން އަބަދުވެސް އެ ފަރާތަކަށް އަބަދުވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ނުބައި ކަންތައްތައް ނިސްބަތް ކުރަނީ މި ޝައިޠާނާޔަށް. އަޅުގަނޑުމެން މަގުފުރައްދަނީ، އަޅުގަނޑުމެން ހެޔޮމަގުން އެއްކިބާ ކުރަނީ، އަޅުގަނޑުމެން ފާފަތަކަށް އަޅުގަނޑުމެން އަރުވާ، ފާފަތައް އަޅުގަނޑުމެންނަށް ޒީނަތްތެރިކޮށްދީ، ރީތިކޮށްދީ ހަދާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ މި ބެލެވެނީ ޝައިޠާނު. އެހެންނަމަވެސް އެންމެހާ ލޮބުވެތި އަޚުން އުޚްތުން ވިސްނަވާލައްވާ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ޙަޤީޤަތުގަ ޝައިޠާނާޔަށް ވުރެން ވެސް ނުބައި ޢަދުއްވެއް ނުވަތަ އެފަރާތަކާމެދު އަޅުގަނޑުމެން އެއަށްވުރެން ބޮޑަށް ބިރުވެތިވާން ޖެހޭ ފަރާތެއް އެބަވޭ. އެއީ އަޅުގަނޑުމެންގެ ނަފްސުތައް. އަޅުގަނޑު ނަފްސުތަކާމެދު އަޅުގަނޑުމެން ރައްކާތެރިވުން. އަޅުގަނޑުމެން ނަފްސުތައް ނުބައި މަގަށް ގޮވާލާ ގޮވާލުމުން އަޅުގަނޑުމެން އެކަހެރިވުން. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، ޙަޤީޤަތުގަ ޝައިޠާނާ އަޅުގަނޑުމެންނަށް ކަންކަން ޒީނަތްތެރިކޮށްދީ ދައްކާދީ ހަދަނީ އެމީހާގެ ނަފްސު އެ ގޮވާލާ ދިމާލަކުންނޭ. އެ މަގަކުން އެމީހާ ފާފަ ކުރުމަށްޓަކާ ޝައިޠާނާ އެ މަގު ކޮށާދިނީ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެ ދޮރު ހުޅުވާދެނީ، އެ ދޮރުން ޝައިޠާނާ ވަދެގެން އަޅުގަނޑުމެންނަށް އެ ދާންވީ މަގުތައް ދައްކާދެނީ ނުބައި މަގުތަކާ ދިމާލަށް. މިސާލެއް ގޮތުން އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަކީ އެބައެއްގެ ހުރިހާވެސް ބޭނުމަކީ، ހުރިހާވެސް ކަމަކީ އެއީ މުދާ ފައިސާ ކަމުގަ މި އަދި ވެފައިވާ މީސްމީހުން. އެމީހުންގެ ނަފްސުތައް އަބަދުވެސް ގޮވަނީ މުދަލާ ފައިސާ ހޯދުމަށް. އެއީ ޙަރާމެއް ޙަލާލެއް ބަލާލުމެއް ނެތި ހޯދުނު ގޮތަކުން، ކޮންމެ ގޮތަކުން ވިޔަސް ފައިސާ ހޯދުން. އެހެންވެ ޝައިޠާނާ އެމީހާޔަށް މި މަގުފަހިކޮށްދެނީ، އެމީހާޔަށް ފާފަތަކަށް މި އަމާޒުކޮށްދެނީ މީ އޭނަޔަށް އެ މުދަލާ ފައިސާ ދައްކާދީގެން. ކޮންމެ ގޮތެއް ވިޔަސް ޙަރާމެއް ޙަލާލެއް ބަލާލުމެއް ނެތި ކޮންމެ ގޮތަކުން ފައިސާ ހޯދުން އެއީ އޭނަގެ ހުރިހާވެސް ކަމެއް ގޮތުގަ ވެގެން. ހަމައެގޮތަށް އަނެއް ބަޔަކީ އެއީ މަޝްހޫރު ކަމާ، އަދި އެނޫންވެސް މީހުންގެ ތެރޭގަ ޝަރަފާ ޢިއްޒަތް ބޭނުންވާ މީސްމީހުން. އެފަދަ މީސްމީހުންނަށް ޝައިޠާނާ ނުބައި ކަންކަމަށް މަގުފަހި ކުރުވަނީ އެ މަގުން ލާފަ. ހަމަ އެގޮތަށް އަނެއްބަޔަކީ އެއީ، އެބައިމީހުންގެ ނަފްސުތަކުގަ ތަފާތު އެކި ކަހަލަ މިފަދަ ނުބައި ކަންތައްތައް ނުވަތަ ނުބައި ސިފަތައް ހުރުމުގެ ސަބަބުން އެ މަގު ހަގީގަތުގަ ފެނުމުގެ ސަބަބުން ޝައިޠާނާ އެ މަގުތަކަށް މީހާ މަގުފަހިކޮށްދީ، ފާޙިޝް ކަންތައްތަކަށް، ނުބައި ކަންތައްތަކަށް، މުންކަރާތްތަކަށް އަދި އަރުވަނީ. އަޅުގަނޑު ވިސްނަވާލައްވާ މީގެ މިސާލެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އިބިލީސް. ހަގީގަތުގަ އިބިލީސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އުރެދި، އާދަމްގެފާނަށް ސަޖިދަ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ހިނދުގަ އެކަމުން އޭނާ އެއްކިބާ ކުރުވީ ކާކުތޯ؟ އޭރު ހަމަގައިމުވެސް އޭނައަށް ވަސްވާސް ދޭނެ މީހެއް އިތުރު ފަރާތެއް ނުހުންނާނެ. އެހެނަސް އޭނަ ހަގީގަތުގަ އޭނަ މަގުފުރައްދަން މެދުވެރިވީ ކޮން ފަރާތެއްގެ ސަބަބުންތޯ؟ އެއީ އޭނާގެ ނަފްސު. އޭނަ ބޭނުންވީ އޭނައަކީ ބޮޑާވެރި މީހެއް ގޮތުގަ އޭނަގެ ނަފްސު ފެނިގެންދިޔަ. އޭނަގެ ނަފްސަކީ އެ ބޮޑާވެރި ނަފްސެއް ގޮތުގަ ވެގެންދިޔަ. ކިބުރުވެރި ބޮޑާވެރި ނަފްސެއް ގޮތުގަ. އެހެން އެކަމުގެ ސަބަބުން އޭނާގެ ނަފްސު ގޮވާލީ އާދަމްގެފާނަށް ސަޖިދަ ނުކުރުމަށް، ﷲ ގެ އަމުރުފުޅަށް ކިޔަމަންތެރި ނުވުމަށް. އެކަމުގެ ސަބަބުން އޭނައަކީ އަބަދުގެ އަބަދަށް ލަޢުނަތް ލެއްވިގެންވާ މީހެއް ގޮތުގަ ވެގެންދިޔައީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، މި ހާދިސާއިން އަޅުގަނޑުމެން އެނގެންދާ ކަމެކޭ އެއީ، ހަގީގަތުގަ މީހާގެ މައްޗަށް ބާރު ފޯރުވުމުގަ އެމީހާގެ ނަފްސު ހަގީގަތުގަ މާ ކުރީގައި އުޅެނީ. އެމީހާ މަގުފުރެއްދުމަށްޓަކާ. އެހެންވެ، އެ މަގުތަކުން ލާފަ ހަގީގަތުގަ ޝައިޠާނާ ވަދެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނުން އެމީހުންގެ ރޭވުމާ، އެމީހުންގެ ވަސްވާހާ، އެމީހުންގެ މަކަރާ މި އެއްޗިއްސަކީ ބަލި ނިކަމެތި އެއްޗެއް ގޮތުގަ ބަޔާން ކުރައްވާފަނީ. އެއީ ވަޙީ ކުރައްވާފައި، إن كيد الشيطان كان ضعيفا. ހަމަކަށަވަރުން ޝައިޠާނާގެ މަކަރުވެރިކަމާ އޭނަގެ ހީލަތަކީ އެއީ ބަލި ނިކަމެތި އެއްޗެކޭ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރަމަޟާން މަސް އައުމާ އެކީގަ ޝައިޠާނުން އެބަ ކަސްތަޅު އެޅުވޭ. އަޅުގަނޑުމެން ޙަދީޘްތައް އެބަ އިވޭ ޚުޠުބާތަކުންނާ އަދި އެނޫންވެސް ދަރުސްތަކުން. އެހެންނަމަވެސް ކީއްވެތޯ ނުބައިކަންތައް ކުރުން މި ނުހުއްޓެނީ؟ ޝައިޠާނާ ކަސްތޮޅު އެޅިފައިވާއިރުވެސް، ނުވަތަ ޝައިޠާނުގެ ތެރެއިން ބޮޑެތި މާރިދުންތައް ކަސްތޮޅު އެޅިފައިވާއިރުވެސް ކީއްވެތޯ ނުހުއްޓެނީ؟ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަމައެކަނި އަޅުގަނޑުމެން މަގުފުރައްދާ ފަރާތަކީ އެއީ ޝައިޠާނުންނެއް ނޫން. އެއާ އެކީ އަޅުގަނޑުމެންގެ ނަފްސު، އަޅުގަނޑުމެން ހަވާ ނަފްސު، އަޅުގަނޑުމެންގެ ހިތް އެދޭ ގޮތްތައް، އެ ގޮތްތައް އެއީ ހަގީގަތުގަ އަޅުގަނޑު މަގުފުރައްދާ ތަކެއްޗެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައި، އަޅުގަނޑުމެން ނަފްސުތައް ޠާހިރު ކުރަން، އަޅުގަނޑު ނަފްސުތަކީ ހެޔޮ ރަނގަޅު ނަފްސެއް ކަމެއް ހެދޭތޯ މަސައްކަތް ކުރުމަށް. އެހެންވެ އިލާހު ވަޙީ ކުރައްވާފައި، قد أفلح من تزكى. އެމީހެއްގެ ނަފްސު ތަޒްކިޔާކޮށް، ޠާހިރު، ފާފަތަކުން ޠާހިރުކޮށްފި މީހާ، އެމީހެއް ހަމަކަށަވަރުން ވެސް ފަލާޙާ ކާމިޔާބު ލިބިއްޖެ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަންޖެހޭ ކަމެއް އެއީ، އަޅުގަނޑުމެން ނަފްސުތައް ޠާހިރު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް ބަޔާން ކުރައްވާފައި ތިން ވައްތަރުގެ ނަފްސެއް ވާކަމުގަ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އަޅުގަނޑުމެން އެބަ އެނގޭ. އެގޮތުން އެއްބައި ނަފްސުތަކަކީ އެއީ ހެޔޮ ރަނގަޅު ޞާލިޙު ނަފްސުތައް، ހިތްހަމަޖެހިގެންވާ އުފާވެރި ނަފްސުތައް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ނަފްސުތަކާ މުޚާޠަބު ކުރައްވަވާ، އެފަދަ މީހުން މަރުވާ ހިނދުގަ އެމީހުނާ މި މުޚާޠަބު ކުރެވެނީ ކިހިނެއްތޯ؟ يا أيتها النفس المطمئنة. އޭ ހިތްހަމަޖެހިގެންވާ، ރުހިގެންވާ ނަފްސާއޭ، ارجعي إلى ربك راضية مرضية. ތިބާ ރުޖޫޢަވާށޭ، އަންނާށޭ، ތިބާގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް ރުހިވިގެންވާ ޙާލުގަ. މިފަދައިން އެބައިމީހުންނާ މުޚާޠަބު ކުރެވެނީ. ހަމަ އެފަދައިން އިންސާނާގެ ނަފްސުތަކުގެ ތެރޭގަ އެބަވޭ. ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ނަފްސުތައް ބަޔާން ކުރައްވާފަނީ النفس اللوامة. މާނަ މަލާމާތް ލިބިގެންވާ ނަފްސުތައް، އެ ނަފްސުތަކުގެ މާނަ. އެއީ އެފަދަ ނަފްސުތަކަކީ އެއީ ހެޔޮކަންކަން ވެސް އެ ނަފްސުތަކުގަ ވާ، އަދި ނުބައި ކަންތައްތައް ވެސް ވާ ނަފްސުތައް. އަދި އަޅުގަނޑުމެން އިޙްސާސް ކުރެވޭނެ. ޙަޤީޤަތު މިފަދަ ނަފްސުތައް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ ނުބައި ކަމެއް ކުރެވޭ ހިނދުގަ ކީއްވެތޯ މަލާމާތް ދޭ ނަފްސުތަކުގެ ގޮތުގަ ބެލެވިފަވަނީ. އެއީ އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ނުބައި ކަމެއް ކުރެވުނީމަ، ފާފައެއް ކުރެވުނީމަ، އަޅުގަނޑުމެންނަށް ހީވާނެ އަޅުގަނޑުމެންނާ މީހަކު މުޚާޠަބުކޮށް ބުނާހެން، ތި ހާދަ ނުބައި ކަމެކޭ ތި ކުރީ. ތިކަން ނުވާންނޫހޭ ކުރާކަށެއް. ތީ ތިފަދަ މީހެއް ނޫނޭ ތީކީ. މާނައަކީ ނަފްސު މަލާމާތް ކުރުން. މާނައަކީ ނަފްސު މީހާއަށް ހަނދާންކޮށްދެނީ ކަންކަން އެ ނުބައި ކަންތަކު. އެހެން ނަމަވެސް، އެ މީހާގެ ނަފްސު ހަލާކުވެ ނުބައި ކަންތައް މަތީގަ އަބަދު ދެމިހުންނަން ފަށާފި ކަމުގަ ވާނަމަ، ދެން އެ ހިސާބުން އެ ނަފްސު އެގޮތަކަށް ނުބުނާނެ. ހަގީގަތުގަ އެގޮތަށް ނަފްސު އެ ބުނަނީ އެމީހާއަށް ހަނދާންކޮށްދޭން ވެގެން. ކިހާ ނުބައި ކަމެއް ތި ކުރީ، ތިކަންކަން ނުވާނޫއޭ ކުރާކަށެއް. އެމީހާއަށް އެފަދަ ކަންކަމުގެ ސަބަބުން ހިތަށް ހިތްހަމަ ނުޖެހުން އާދެ ވަރަށް ބޮޑަށް. މިސާލަކަށް ދާއިމީ ގޮތެއްގަ، އާއްމު ގޮތެއްގަ ނަމާދަށް ފަރުވާތެރިވާ ބޭފުޅުން އެންމެ ނަމާދެއްވެސް ވަގުތުން ގޮއްސި ކަމުގަ ވާނަމަ، ނުވަތަ އެންމެ ފަހަރަކުވެސް ހަނދާންނެތިގެން ނަމާދެއް ގޮއްސި ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން ވަރަށް ބޮޑު އުނދަގޫތަކެއް ހިތަށް ހަގީގަތު ކުރިމަތިވޭ. އެކަމާ މެދު ހިތާމަ ކުރެވޭ. އެގޮތަށް ހަމަ ފާފައެއް ކުރެވޭ ހިނދުގަ އެފަދަ ކަންކަން އެބަ އާދެ. މިފަދަ ނަފްސުތަކީ ވެސް ހަގީގަތުގަ އެންމެ ހެޔޮ ނަފްސުތަކަށް އަދި ނުވި ކަމުގަ ވީނަމަވެސް ރަނގަޅު ނަފްސުތަކެއް. އެހެން ނަމަވެސް އިތުރަށް މަސައްކަތް ކުރަން ހިތްވަރު ކުރަން ޖެހޭ ނަފްސުތަކެއް. އޭގެ އަނެއް ވައްތަރު ނަފްސުތަކީ އެ ނުބައި ނަފްސުތައް. އެފަދަ ނަފްސުތައް މުޅިން ވެސް ގޮވާނީ ނުބައި ކަންކަމާ ދިމާލަށް. ހެޔޮ ކަންކަމެއް ފާއިތުވެ ދިޔަސް، އެކަންކަމާ މެދުގަ އެއްވެސް ކަހަލަ ފަރުވާތެރިކަމެއް، އެއްވެސް ކަހަލަ އަޅާލުމެއް ނުހުންނާނެ. އަޅުގަނޑު ވިސްނަވާލައްވާ ނަމާދާ ބެހޭ ގޮތުން މިސާލަކަށް. ނަމާދު ކުރާއިރުގަ ބައެއް ބޭފުޅުން އެގޮތަށް އެންމެ ނަމާދެއް ދިޔަސް ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ހިތަށް އާދޭ. އެ ދާއިމީކޮށް ނަމާދު ކުރާ ބޭފުޅުން ވީމަ. އެހެން ނަމަވެސް، ނަމާދަށް އެއްވެސް ގޮތަކަށް ފަރުވާތެރި ނުވާ ބޭފުޅުން، ނުވާ މީހުން، އެފަދަ މީސްމީހުން ހެޔޮ މަތިމައްޗަށް ކިތަންމެ ނަމާދެއް ދިޔަސް، ހިތަކަށް އެއްވެސް ކަހަލަ ކަމެއް، އެއްވެސް ކަހަލަ ނުތަނަވަސްކަމެއް، އެއްވެސް ކަހަލަ އެފަދަ ކަމެއް ހިތަކަށް ނާދޭ. އެ ކީއްވެތޯ އެއީ؟ އެއީ އެމީހުންގެ ނަފްސުތައް އެވަނީ އެގޮތުގެ މައްޗަށް އެވަނީ ހޭނިފަ. ނުބައި ކަމުގެ މައްޗަށް ނުބައި ކަންކަން ކުރުމަކީ އެއީ އެފަދަ ނަފްސުތައް ހިތްހަމަޖެހޭ ކަންކަން ކަމުގަ މި ހަގީގަތުގަ ވެފަވަނީ. ބައެއް މީސްމީހުން، އެ މީސްމީހުންނަކީ އެ މީސްމީހުންނަށް ގޯނާ ނުކޮށް، މީސްމީހުންނާ ދުއްތުރާ ނުކޮށްލުމަކީ އެއީ އެމީހުންނަށް ހިތްހަމަޖެހޭ ކަމެއް ކަމުގަ ނުވޭ. މާނަ ކޮންމެސް މީހަކަށް ދުއްތުރާއެއް ކޮށްލަން ޖެހޭނެ، ގޯނާއެއް ކޮށްލަން ޖެހޭނެ، މީހަކަށް އެއްޗެއް ބުނަން ޖެހޭނެ، މީހުން ރުޅިއަރުވާ އެފަދަ ކަންތައް ކުރުމަކީ އެއީ އެފަދަ މީސްމީހުން ހިތްހަމަޖެހޭ ކަންކަން ކަމުގަ އާދެ ވަނީ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ، އަޅުގަނޑު ނަފްސުތައް ޠާހިރުކޮށް ހެޔޮ ރަނގަޅު ގޮތުގަ ހިފެހެއްޓޭތޯ. މިކަން ކުރުމަށްޓަކާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚުތުން އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ ނަފްސުތައް ހިސާބު ކުރުން. އެންމެހާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ނަފްސުތައް ހިސާބު ކުރުމަކީ މީ އަޅުގަނޑުމެން ވިޔަފާރިތައް ހިސާބު ކުރުމަށް ވުރެން ވެސް ބޮޑަށް އަޅުގަނޑުމެން އެކަމާމެދުގަ ސަމާލުވާން ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑުމެން ނިކަން ވިސްނަވާލައްވާ، އަޅުގަނޑުމެން ވިޔަފާރި ކުރާ ކަމުގަ ވާނަމަ ވަރަށް ބޮޑަށް އެބަ ހިސާބު ކިތާބު ބަލާ. ވިކޭ ކޮންމެ އެއްޗެއް ކޮމްޕިއުޓަރަށް ލާގެން، ކޮމްޕިއުޓަރަށް ކޯޑު ޖަހާގެން، އަދަދުތައް ޖަހާގެން އެބަ ބަލާ. ކޮންމެ ދުވަހެއްގެ ނިމުނީމަ އެބަ ވިކުރާތަން އެބަ ބަލާ، ކިހާވަރެއްތޯ މިއަދު ލިބުނީ، މިއަދު ކޯޗެއްތޯ ވިކުނީ، ކިހާވަރެއްގެ ފައިދާއެއްތޯ ލިބުނީ، ކޯޗެއްތޯ އެންމެ ގިނައިން ވިކެނީ. ދުވަސް ދުވަސްވަރު އަންތަން އަންނަން ފެށީމަ، އެ ދުވަސްވަރާ އެންމެ މުނާސަބުވާ ކަހަލަ މުދާތައް ގެނެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރޭ. ވިކެނީ ކޯޗެއްތޯ ނުވިކެނީ ކޯޗެއްތޯ އަޅުގަނޑުމެން ބަލާ ބަރާބަރަށް ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް. އެއީ ކީއްވެތޯ އަޅުގަނޑުމެން އެފަދަ ގޮތަކަށް ތަކުރާރުކޮށް އަޅުގަނޑުމެން އެފަދަ ހިސާބު މި ބަލަނީ؟ އެއީ ގެއްލުމެއް ލިބިދާނެތީ. ހިސާބު ނުކޮށް ހުއްޓާ ކުއްލިއަކަށް ފެންނާނެ ބޮޑު ގެއްލުމެއް ވެފަ ހުއްޓާ. އެކަންކަމުން ސަލާމަތްވުމަށްޓަކާ ކޮންމެ ދުވަހު ބަރާބަރަށް އަޅުގަނޑުމެން ހިސާބު ކުރަނީ. ނުވިކޭ އެއްޗިއްސާ، ވިކޭ އެއްޗިއްސާ ބަލާ. އެންމެ ފައިދާވާ އެއްޗިއްސާ، ނުވާ އެއްޗިއްސާ ބަލާ. މީހުން އެންމެ ޝައުގުވެރިވަނީ ކޮން އެއްޗިއްސަކަށްތޯ ބަލާ. މިފަދަ އެންމެހާ ކަމެއް އަޅުގަނޑުމެން ކުރޭ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއަށްވުރެން ވެސް ބޮޑަށް އަޅުގަނޑުމެން ނަފްސުތައް ހިސާބު ކުރަން އަޅުގަނޑުމެން ޖެހޭ. އެއީ ކީއްވެތޯ އަޅުގަނޑުމެން ހިތުގަ އުފެދިދާނެ ސުވާލު. ކީއްވެތޯ އަޅުގަނޑުމެން ހިސާބު ކުރަން ޖެހެނީ މިކަންކަމަށްވުރެން ވެސް ބޮޑަށް؟ އެއީ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ނަފްސު ކުރާ ކުޑަކުޑަ ކިތަންމެ ޒައްރެއްގެ މިންވަރު ޢަމަލު ވެސް އަޅުގަނޑުމެން ކިބައިން ދޫނުކުރޭ، އަޅުގަނޑުމެންނާ ހިސާބު ބަލަން ޖެހޭ. އަޅުގަނޑުމެން ވިޔަފާރީގެ ކުޑަކުޑަ ހިސާބެއް، ކުޑަކުޑަ މައްސަލައެއް ޖެހުނީ. އެއީ މައްސަލައެއް ނޫން އެއީކީ އެހާ ބޮޑު. ކުޑަކުޑަ މައްސަލައެކޭ އަދި އެހާ ބޮޑު މައްސަލައެއް ނޫން އެއީކީ. 1 ރުފިޔާ 2 ރުފިޔާއެއް ގެއްލުން ވިތޯ ނުވިތޯ އެހާ ބޮޑު މައްސަލައެއް ނޫން އެއީކީ. އެހެން ނަމަވެސް އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ނަފްސު ކުރާ ޒައްރެއްގެ މިންވަރު ޢަމަލު ވެސް އެއީ އަޅުގަނޑުމެންނާ މެދުގަ ހިސާބު ކުރެވޭނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، فَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ. ފަހެ ޒައްރެއްގެ މިންވަރު ވިޔަސް ހެޔޮ ޢަމަލެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެ. وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ. އަދި ޒައްރެއްގެ މިންވަރު ވިޔަސް ނުބައި ޢަމަލެއް ކޮށްފަވާ މީހާ، އެމީހާ އެކަން ދެކޭނެ. ކިތަންމެ ކުޑަކުޑަ ޢަމަލެއް ވެސް. އެހެންވެ، ޤިޔާމަތް ދުވަހުގަ އިންސާނާ އޭނާގެ ފަތް ފެންނަ ހިނދުގަ، އޭނާގެ ޢަމަލުތައް ކޮށްފަވާ ފަތް އޭނައަށް ހުޅުވާލެވި އޭނަ ފެންނަ ހިނދުގަ އިންސާނު ބުނާނެ، لا يغادر صغيرة ولا كبيرة إلا أحصاها. ކުޑަވެގެން ގޮސް ކިތަންމެ ކުޑަކަމެއް ވިޔަސް، ބޮޑުވެގެން ގޮސް ކިތަންމެ ބޮޑުކަމެއް ވިޔަސް، މި ފަތުގަ ހިމަނުއްވާފަވާތީ ނުވޭ. ހުރިހާ ކަމެއް ލިޔެވި ރައްކާކުރެވިފަ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުން ވިސްނަވާލައްވާ. އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުގަ އަޅުގަނޑުމެން ކޮށްފަވާ ޢަމަލުތައް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ދުވަހުގަ، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ ނުބައި ކަންތަކެއް ވާ ކަމުގަ ވާނަމަ، ކިހިނެއްތޯ ވާނީ؟ ނުބައި ޢަމަލުތަކެއް އަޅުގަނޑުމެން ބަލަން ޖެހިއްޖެއްޔާ ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑުމެން ޢަމަލުތައް ވަޒަން ކުރެވި، މީޒާން ކުރެވި، ބަރުދަން ބަލާލެވޭ ހިނދުގަ ނުބައި ކަންތައްތައް ގިނަވެއްޖެއްޔާމު ކިހިނެއްތޯ ވާނީ؟ ކޮންފަދަ ބޮޑު ހިތާމަޔަކަށްތޯ އަޅުގަނޑުމެން ވެއްޓިގެން ދާނީ؟ އެހެން މިކަމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަޅުގަނޑުމެން ނަފުސުތައް މިއަދު ހިސާބު ކުރުން. އަޅުގަނޑުމެން ކުރެވޭ ޢަމަލުތައް އަޅުގަނޑުމެން ބެލުން. އެހެންވެ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާފަވަނީ، "حاسبوا أنفسكم قبل أن تحاسبوا." ތިޔަބައިމީހުންގެ ނަފުސުތައް ހިސާބު ކުރުމުގެ ކުރީގަ ތިޔަބައިމީހުންގެ ނަފުސުތައް ހިސާބު ކުރާށި. "وزنوا قبل أن توزنوا." ތިޔަބައިމީހުން ޢަމަލުތައް ވަޒަން ކުރުމުގެ ކުރީގަ ވަޒަން ކުރާށޭ މިހާރު. ބަރުދަން ބަލާށޭ. ކިހާ ބޮޑެތި ނުބައި ކަންތަކެއްތޯ، ކިހާ ބޮޑެތި ހެޔޮ ކަންތައްތަކެއްތޯ، ކިހާ ކުދި ނުބައި ކަންތަކެއްތޯ، ކިހާ ކުދި ހެޔޮ ކަންތަކެއްތޯ މި ކުރެވެނީ ބަލާށޭ، ވަޒަން ކުރާށޭ. "فإنه أهون عليكم في الحساب غدا." "تحاسبوا أنفسكم اليوم." އެދުވަހުގަ، ޤިޔާމަތް ދުވަހުގަ ތިޔަބައިމީހުންގެ ހިސާބުތައް ލުއިވާނީ، ފަސޭހަވާނީ ތިޔަބައިމީހުން ކުރެ، މިއަދު ތިޔަބައިމީހުން ހިސާބުކޮށްފި މީހެކޭ. މިއަދު އެ ހިސާބުކޮށް ވަޒަންކޮށްފި މީހެކޭ. އޭރުންނޭ ޤިޔާމަތް ދުވަހުގަ ލުއިވާނީ. އެހެންނޫނީ ކުއްލިއަކަށް އެމީހާގެ ހިސާބު ޤިޔާމަތް ދުވަހު ފެންނަ ހިނދުގަ އެމީހާ ހިތަށް އަރާނެ ތިމަން ކިހިނެއްބާ ހަދާނީ؟ ކީއްބާވޭ ކުރާނީ؟ މީސްތަކުންގެ ތެރެއިން ބަޔަކު އެދޭނެ، އަނެއްކާ ދުނިޔެއިން އެނބުރި ފޮނުއްވަވާތޯ، އަނެއްކާވެސް ދުނިޔެ ފޮނުއްވަވާތޯ، ހެޔޮ ޢަމަލުތައް ކުރަން ވެގެން. ކުއްލިއަކަށް އެމީހުންގެ ހިސާބު ފެންނަނީ. ދުނިޔެމަތީގަ ހިސާބެއް ބަލާފައެއް ނެތް، ތިމަންނަ މި ކުރެވެނީ ކޮންކޮން ކަހަލަ ޢަމަލުތަކެއްތޯ ބަލާ، ދިރާސާކޮށް މިފަދަ ކަމެއް ކޮށްފައެއް ނެތް. އެހެންވެ އެންމެން ކުއްލިއަކަށް ހިސާބު ފެންނަ ހިނދުގަ މި ފެންނަނީ ނުބައިވެގެންވާ ހިސާބުތަކެއް. ފެންނަ ހިނދުގަ އެމީހުން މި އެދެނީ ރޮއި އާދޭސް ކުރަނީ އަނެއްކާ ދުނިޔެ ފޮނުއްވަވާތޯ އެނބުރި. ހެޔޮ ޢަމަލުތައް ކުރަން، އީމާންވާ، ޞާލިޙު ޢަމަލުތައް ކުރަން. އެހެންވެސް އާދެވޭނެތޯ އެންމެހާ ލޮބުވެތި އަޚުން؟ ނާދެވޭނެ. އެނބުރި ނާދެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެ ހިސާބު ބައްދަލުކުރުމުގެ ކުރީގަ އަޅުގަނޑުމެން ހިސާބުތައް ބަލާ، އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައްތަކާ މެދު އަޅުގަނޑު ވިސްނުމަކީ އެއީ އޭގެ ސަބަބުން ހެޔޮ ރަނގަޅު ވެގެން ދާނެ ކަމެއް. އެންމެހާ ލޮބުވެތި އަޚުން، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، އަޅުގަނޑުމެން ހިސާބު ކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެން ނަފުސުތައް ވަރަށް ކައިރިން، ވަރަށް ކަވިކޮށް، ވަރަށް ކުޑަކޮށް ބަލަން އެބަޖެހޭ. އެހެންވެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، އަޅުގަނޑުމެން ނަފުސުތައް ހިސާބު ކުރާއިރުގަ ހިސާބު ކުރަން އެބަޖެހޭ ދެގޮތަކަށް. އެއީ ޢަމަލެއް ކުރުމުގެ ކުރިންނާ އަދި އެފަދަ ޢަމަލެއް ކުރުމުގެ ފަހުގަ. ޢަމަލެއް ކުރުމުގެ ކުރިން ކިހިނެއްތޯ އަޅުގަނޑުމެން ހިސާބު ކުރާނީ؟ ޢަމަލެއް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ހިސާބު ކުރާނީ، އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ، ބުނަން އުޅޭ ބަހަކީ ރަނގަޅު ބަހެއްތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑުމެން ބަލައިގެން. ﷲ އަށްޓަކާ ކުރަން އުޅޭ ކަމެއްތޯ، ﷲ އަށްޓަކާ ބުނަން އުޅޭ ބަހެއްތޯ، އެގޮތަށް ވިސްނާ އަޅުގަނޑުމެން ފިކުރުކޮށްގެން. އެފަދަ ފުންކޮށް ވިސްނާފަ ނޫނިޔާ އަޅުގަނޑުމެން ކުރާ އެއްވެސް ޢަމަލެއް އަޅުގަނޑުމެން ކޮށްގެނެއް ނުވާނެ. އަޅުގަނޑުމެން ބުނާ އެންމެ ބަހެއްވެސް އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ ވިސްނާ ފިކުރުކޮށްފަ ނޫނިޔާ. ހެޔޮ ރަނގަޅު ބަހެއްތޯ މި ބުނަނީ؟ ހެޔޮ ރަނގަޅު ބަހެއް ވެއްޖެ އަޅުގަނޑުމެން ބުނަންވީ. އެހެންނަމަވެސް ހެޔޮ ރަނގަޅު ނޫން ބަހެއްކަމުގަ ވާނަމަ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ފަދަ ބަހެއްކަމުގަ ވާނަމަ، އެފަދަ ބަހަކުން އަޅުގަނޑުމެން އަވަހަށް ދުރުހެލިވެ އަޅުގަނޑުމެން އެއްކިބާވާން. އެފަދަ ކަމެއް ކުރުމުން އަޅުގަނޑުމެން ދުރުހެލިވާން. ހަމަ އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ޢަމަލެއް ކޮށްފަ އަޅުގަނޑުމެން ޖެހޭނެ ހިސާބު ކުރަން. އަޅުގަނޑުމެން ދެންމެ ޢަޞުރު ނަމާދުކޮށް ނިންމާލި. އަޅުގަނޑުމެން ހިސާބު ކުރަންވީ އަޅުގަނޑުމެންގެ ނަމާދާ ބެހޭގޮތުން. އަޅުގަނޑުމެން ނަމާދު ކުރެވުނީ އިޚްލާޞްތެރިކަމާ އެކީގަތޯ؟ ﷲ އަށް ކިހާވަރަކަށް އަޅުގަނޑުމެން އިޚްލާޞްތެރިވީންތޯ؟ އަޅުގަނޑުމެން ސުވާލު ކޮށްލައްވަވާ. އަޅުގަނޑުމެން ނަމާދުގަ ޚުޝޫޢަތްތެރިވެވުނީ ކިހާވަރަކަށްތޯ؟ އަޅުގަނޑުމެން ނަމާދު ކުރިއިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުނގަންނަވައި ދެއްވި ގޮތަށްތޯ އަޅުގަނޑުމެންނަށް ނަމާދު ކުރެވުނީ ބަރާބަރަށް؟ ސުވާލު ކުރައްވަވާ އަޅުގަނޑުމެން. އިޙްސާންތެރިކަމާއެކީގަތޯ ނަމާދު ކުރެވުނީ؟ ކޮބާތޯ އިޙްސާންތެރިކަމަކީ؟ އިޙްސާންތެރިކަމަކީ އެއީ ޙަޤީޤަތުގެ އެންމެ މަތީ ދަރަޖައެއް، އެންމެ މަތީ ދަރަޖައެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ފެންނަ ފަދައިން އެ އިލާހަށް އަޅުގަނޑުމެން އަޅުކަން ކުރުން. ނުވަތަ އެ އިލާހު އަޅުގަނޑުމެންގެ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެން ވާކަން އަޅުގަނޑުމެން ހިތަށް ގެނެސްގެން އެ ބިރުވެތިކަމާ އެ ކަންކަމާ އެކީގަ އަޅުގަނޑުމެން ﷲ އަށް އަޅުކަން ކުރުން. އެފަދަ އިޙްސާންތެރިކަމާއެކީގަތޯ އަޅުގަނޑުމެން ނަމާދު ކުރެވުނީ؟ އަޅުގަނޑު ވިސްނާލަން އެބަޖެހޭ. އެއާއެކީ އަޅުގަނޑުމެންނަށް ކުރެވުނު ނަމާދުގެ ހުރި އުނިކަންކަމަކީ ކޮބާތޯ ބަލާލަން އެބަޖެހޭ. ޚުޝޫޢަތްތެރިކަމުގެ ހުރި އުނިކަމަކީ ކޮބާތޯ؟ ނަމާދަށް ފެށުނުއިރު ކިހާ ހިސާބަކުތޯ ބޭރުގެ ޚިޔާލުތަކަށް، ބޭރު ފިކުރުތަކަށް ވިސްނުންތައް ދިޔައީ؟ ކިހާ ވަރަކަށްތޯ؟ އޭގެ ބޭނުމަކީ އެއީ ދެން ނަމާދަކަށް އަންނަން ވާއިރަށް އެކަންކަން މަދުކުރުން، ކުޑަކުރުން. އެ ހުރި ގޯސް ކަންތައްތައް ވީހާވެސް ބޮޑަކަށް ފިލުވާލުމަށްޓަކާ މަސައްކަތްކުރުން. އޭރުން ފަހަރަކަށްވުރެން ފަހަރެއް އަޅުގަނޑުމެން ކުރާ ނަމާދު ރަނގަޅުވެގެންދާނެ. ރަމަޟާން މަހަކަށްފަހު ރަމަޟާން މަހެއް ރަނގަޅުވެގެންދާނެ. ރޯދަޔަކަށްފަހު ރޯދައެއް އަޅުގަނޑުމެން އެގޮތަށް ކުރާ ކަމުގަ ވާނަމަ ރަނގަޅުވެގެންދާނެ. އަޅުގަނޑުމެން އިއްޔެ ރޯދަ ހިފީ، އިއްޔެ ރޯދަޔާ މިއަދު ރޯދަޔާ ހުރި ތަފާތަކީ ކޮބާތޯ ބަލާލަން އެބަޖެހޭ. އިއްޔެ ރޯދައިން ހުރި އިރުގަ ކުރެވުނު ގޯސްކަމެއް ވާނަމަ އެކަމަކީ ކޮބާތޯ ބަލާލަން އެބަޖެހޭ. ކުރެވުނު ހެޔޮކަމެއް ވާކަމުގަ ވާނަމަ އެކަމަކީ ކޮބާތޯ ބަލާލަން އެބަޖެހޭ. އިއްޔެ ކުރެވުނު ނުބައިކަމެއް މިއަދު ރޯދައިން ހުރެގެން ނުކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އިއްޔެ ކުރުނު ހެޔޮކަމަށްވުރެ ރަނގަޅު ހެޔޮކަމެއް މިއަދު ކުރުމަށް މަސައްކަތް ކުރަންޖެހޭ. އެއަށްވުރެން ގިނަ، އެއަށްވުރެން ބޮޑު ހެޔޮކަމެއް ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެގޮތުން މަތީގަ މީހާ ކުރާ މަސައްކަތް މީ ހަގީގަތުގަ މީހާގެ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދަކީ. މީހާ އިސްލާހުވުމަށްޓަކާ ކުރާ މަސައްކަތަކީ އެއީ. އެގޮތުން މަތިން އަޅުގަނޑު އިސްލާހު ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު ނަފްސުތަކީ ހެޔޮ ރަނގަޅު ނަފްސުތައް ކަމުގަ ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަފްސުތަކާ އެ މުޚާޠަބު ކުރެވޭ ހިތްހަމަޖެހިގެންވާ އުފާވެރި ނަފްސުތަކެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް ވެގެންދާނެ. މިގޮތުން މަތީގަ އަޅުގަނޑު މަސައްކަތް ކުރުން އަޅުގަނޑު މައްޗަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުގަނޑު ބައްދަލު ކޮށްފުމަށް ދާންދެން. މިއީ މުއުމިނުންގެ ޙާލަކީ. އަބަދުވެސް ތިމާގެ ނަފްސާ މެދު ވިސްނާ، ކުރެވޭ ކަންތަކާ މެދު ވިސްނާ، އެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އަބަދުވެސް މަސައްކަތް ކުރުމަށް، މި މާނަ މަސައްކަތް ކޮށްގެން އަބަދުވެސް ކުރިޔަށް ގެންދިއުން. އޭރުން އަޅުގަނޑު ނަފްސަކީ އެއީ އެއްދުވަހަށްވުރެން އަނެއް ދުވަހު ރަނގަޅު ނަފްސުތަކެއް ކަމުގަ ވެގެންދާނެ. ހެޔޮ ނަފްސުތަކެއް ކަމުގަ ވެގެންދާނެ. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތަކަށް އަޅުގަނޑު ނަފްސަށް ތަރުބިޔަތު ކުރުމާ ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑު ނަފްސުތައް ހިސާބުކޮށް، އެހެންވެ ކުރީގެ ސަލަފުއް ޞާލިޙު ބޭކަލުން އެބޭކަލުން ނިދަންވެގެން ތަންމައްޗަށް އެބޭކަލުން އަރާވަޑައިގެންފި ކަމުގަ ވާނަމަ އެބޭކަލުން ހިސާބު ކުރައްވަވާ. އެ ދުވަހެއްގަ ކުރެވުނީ ކޮންކޮން ކަމެއްތޯ؟ ކީއްތޯ ކުރީ މިއަދު؟ ނުބައިކަމުގެ ގޮތުން ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ރަނގަޅު ގޮތުން ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ބަލަ، އެއާ އެކީގަ ދެން ކުރިޔަށް އޮތް ދުވަހަށް މާދަމާޔަށް ތައްޔާރުވެވަޑައިގަންނަވާ. މިއަދަށްވުރެ މާ ރަނގަޅު ދުވަހެއް ގޮތުގަ މާދަމާ ހެދުމަށްޓަކާ. އެކަމަށް ޢަޒުމު ކުރައްވައިގެން އެގޮތުން އެބޭކަލުން މަސައްކަތް ކުރައްވަވާ. މިގޮތުގެ މަތީ އަޅުގަނޑު މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ ހެޔޮ ރަނގަޅު ނަފްސުތަކުގެ އަހުލުވެރިންނަށް ވެގެންދާނެ. ހެޔޮ ރަނގަޅު ބައެއް ގޮތުގަ ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ވަޙީ ކުރައްވާފައި، إن تنصروا الله ينصركم. ﷲ ތިޔަބައިމީހުން ނަޞްރު ދޭ ކަމުގަ ވާނަމަ، ﷲ ތިޔަބައިމީހުން ނަޞްރު ދެއްވަވާނެ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ދޭތެރޭ އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްގެން އަޅުގަނޑުމެން ހެޔޮ ރަނގަޅު ކުރަން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވަވާނެ. އަޅުގަނޑު ނަފްސަކީ ހެޔޮ ރަނގަޅު ނަފްސުތަކެއް ކަމުގެ ގޮތުގަ ވެގެންދާނެ. ހިތްހަމަޖެހިގެންވާ އުފާވެރި ނަފްސުތަކެއް ގޮތުގަ ހަގީގަތުގަ ވެގެންދާނެ. މި ނަފްސުތައް ތަފާތުވީމަ ކަންތައްތައް ތަފާތުވެގެން އަންނަނީ. ބައެއް މީހުންނަށް ނިކަން ވިސްނަވާލައްވާ، ނަމާދަކީ އެއީ ހިތަށް ހިތްހަމަޖެހެން ލިބޭ އެންމެ އުފާވެރިކަން ކަމުގަ ވެގެންދަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި، وجعلت قرة عيني في الصلاة. ތިމަން ކަލޭފާނުގެ ލޮލުގެ ފިނިކަން ލެވިފަވަނީ ނަމާދުގައި. އެ ކުރީގެ ބޭކަލުންނަށް އެ ބޭކަލުންނަށް ބޮޑު ކަމެއް، ހާސް ކަމެއް، ހިތްދަތި ކަމެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވާނަމަ، ކުރިމަތި ވެއްޖެ ކަމުގަ ވާނަމަ، އަވަހަށް އެ ބޭކަލުން އަވަސް ވަޑައިގަނެ ނަމާދު ކުރުމަށްޓަކާ. އެއީ އެ މުސީބާތެއްގެ ސަބަބުން އެ ޖެހިފާވާ މަޑުމޮޅިކަމާ ހިތްދަތިކަން ފިލުވާލުމަށްޓަކާ، އުފާވެރިކަން ހިތަށް ގެނައުމަށްޓަކާ. މި ނަފްސުތައް ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވުނީ ވާ ގޮތް. އެހެންނަމަވެސް އަނެއް ބަޔަކަށް ނަމާދުތައް ކުރުމަކީ އެ އުނދަގޫ ކަމެއް، ބުރަ ކަމެއް، އެފަދަ ގޮތެއްގަ އަދި ވެގެންދަނީ. ކުރާ ހިތް ނުވާ ކަމެއް ގޮތުގަ ވެގެންދަނީ. ހަމަ އެގޮތަށް އެނޫންވެސް އެހެންވެސް އަޅުކަންތައް. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުން މިކަންކަމާ މެދު އަޅުގަނޑު ވިސްނާ، އަޅުގަނޑު ނަފްސުތައް ޠާހިރުކޮށް ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ފަލާޙާ ކާމިޔާބުގެ އަހުލުވެރިންނަކީ އެއީ ކަމުގަ މިވަނީ ބަޔާން ކުރައްވާފަ. قد أفلح من تزكى. ހަމަކަށަވަރުންވެސް ނަފްސުތައް ޠާހިރު ކުރާ މީހުންނަށް ފަލާޙާ ކާމިޔާބު ހުއްޓޭ. އެހެންކަމުން މިފަދަ ބައެއް ގޮތުގަ ވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރައްވާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވެވުން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގަ ކުރާ ހެޔޮ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން ޤަބޫލު ކުރައްވަވާ. އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ސާބިތުވުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި މިންވަރު ކުރައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.